శ్రీ గురుభ్యో నమః. శ్రీ వారాహి అష్టోత్తర శతనామావళి. ఓం గిరిచక్రరథారూఢాయై నమః. ఓం శత్రుసంహారకారిణ్యై నమః. ఓం క్రియాశక్తిస్వరూపాయై నమః. ఓం దండనాథాయై నమః. ఓం మహోజ్వలాయై నమః. ఓం హలాయుధాయై నమః. ఓం హర్షదాత్రై నమః. ఓం హలనిర్భిన్నశాత్రవాయై నమః. ఓం భక్తార్తితాపశమన్యై నమః. ఓం ముసలాయుధశోభిన్యై నమః. ఓం కుర్వంత్యై నమః. ఓం కారయంత్యై నమః. ఓం కర్మమాలాతరంగిణ్యై నమః. ఓం కామప్రదాయై నమః. ఓం భగవత్యై నమః. ఓం భక్తశత్రువినాశిన్యై నమః. ఓం ఉగ్రరూపాయై నమః. ఓం మహాదేవ్యై నమః. ఓం స్వప్నానుగ్రహదాయిన్యై నమః. ఓం కోలాస్యాయై నమః. ఓం చంద్రచూడాయై నమః. ఓం త్రినేత్రాయై నమః. ఓం హయవాహనాయై నమః. ఓం పాశహస్తాయై నమః. ఓం శక్తిపాణ్యై నమః. ఓం ముద్గరాయుధధారిణ్యై నమః. ఓం హస్తాంకుశాయై నమః. ఓం జ్వలన్నేత్రాయై నమః. ఓం చతుర్బాహుసమన్వితాయై నమః. ఓం విద్యుద్వర్ణాయై నమః. ఓం వహ్నినేత్రాయై నమః. ఓం శత్రువర్గవినాశిన్యై నమః. ఓం కరవీరప్రియామాత్రే నమః. ఓం బిల్వార్చనవరప్రదాయై నమః. ఓం వార్తాళ్యై నమః. ఓం వారాహ్యై నమః. ఓం వరాహాస్యాయై నమః. ఓం వరప్రదాయై నమః. ఓం అంధిన్యై నమః. ఓం రుంధిన్యై నమః. ఓం జంభిన్యై నమః. ఓం మోహిన్యై నమః. ఓం స్తంభిన్యై నమః. ఓం ఇతి విఖ్యాతాయై నమః. ఓం దేవ్యష్టకవిరాజితాయై నమః. ఓం ఉగ్రరూపాయై నమః. ఓం మహాదేవ్యై నమః. ఓం మహావీరాయై నమః. ఓం మహాద్యుతయే నమః. ఓం కిరాతరూపాయై నమః. ఓం సర్వేస్యై నమః. ఓం అంతఃశత్రువినాశిన్యై నమః. ఓం పరిణామక్రమావీరాయై నమః. ఓం పరిపాకస్వరూపిణ్యై నమః. ఓం నీలోత్పలతిలైః ప్రీతాయై నమః. ఓం శక్తిషోడశసేవితాయై నమః. ఓం నారికేళోదకప్రీతాయై నమః. ఓం శుద్ధోదకసమారాధాయై నమః. ఓం ఉచ్చాటన్యై నమః. ఓం ఉచ్చాటనేస్యై నమః. ఓం శోషిణ్యై నమః. ఓం శోషణేశ్వర్యై నమః. ఓం మారణ్యై నమః. ఓం మారణేస్యై నమః. ఓం భీషణ్యై నమః. ఓం భీషణేశ్వర్యై నమః. ఓం త్రాసన్యై నమః. ఓం త్రాసనేస్యై నమః. ఓం కంపన్యై నమః. ఓం కంపనీశ్వర్యై నమః. ఓం ఆజ్ఞావివర్తిన్యై నమః. ఓం ఆజ్ఞావివర్తినీశ్వర్యై నమః. ఓం వస్తుజాతేశ్వర్యై నమః. ఓం సర్వసంపాదనీశ్వర్యై నమః. ఓం నిగ్రహానుగ్రహదక్షాయై నమః. ఓం భక్తవాత్సల్యశోభిన్యై నమః. ఓం కిరాతస్వప్నరూపాయై నమః. ఓం బహుధా భక్తరక్షిణ్యై నమః. ఓం వశంకరీ మంత్రరూపాయై నమః. ఓం హుంబీజేన సమన్వితాయై నమః. ఓం రంశక్త్యై నమః. ఓం క్లీం కీలకాయై నమః. ఓం శత్రువినాశిన్యై నమః. ఓం జపధ్యానసమారాధ్యాయై నమః. ఓం హోమతర్పణతర్పితాయై నమః. ॐ दंष्ट्राकराळवदनायै नमः। ॐ विकृतास्यायै नमः। ॐ महारवायै नमः। ॐ ऊर्ध्वकेस्यै नमः। ॐ उग्रधरायै नमः। ॐ सोमसूर्याग्निलोचनायै नमः। ॐ रौद्रीशक्त्यै नमः। ॐ परायै अव्यक्तायै नमः। ॐ ईश्वर्यै नमः। ॐ परदेवतायै नमः। ॐ विधिविष्णुशिवाद्यर्च्यायै नमः। ॐ मृत्युभीत्यपनोदिन्यै नमः। ॐ जितरम्भोरुयुगलायै नमः। ॐ रिपुसंहारताण्डवायै नमः। ॐ भक्तरक्षणसंलग्नायै नमः। ॐ शत्रुकर्मविनाशिन्यै नमः। ॐ तार्क्ष्यारूढायै नमः। ॐ सुवर्णाभायै नमः। ॐ शत्रुमारणकारिण्यै नमः। ॐ अश्वारूढायै नमः। ॐ रक्तवर्णायै नमः। ॐ रक्तवस्त्राद्यलङ्कृतायै नमः। ॐ जनवस्यकरीमात्रे नमः। इति श्री वाराही अष्टोत्तरशतनामावलिः।